안녕하세요, 여러분. 안녕하세요, 하드리셋 인포입니다. 이번 영상은 레노버 탭 K11 플러스의 낮은 볼륨 문제 해결 방법입니다. 먼저 여러분이 해야 할 일은 미디어 볼륨과 통화 볼륨을 조절하는 것입니다. 통화 볼륨을 조절하려면 전화 앱을 열어야 합니다. 여기서 볼륨업 버튼을 눌러주세요. 여기 전화 아이콘이 표시되는지 확인하고 가장 자리 쪽에 있는 왼쪽 버튼을 눌러야 합니다. 이 버튼이 볼륨업 버튼입니다. 이제 다음으로 할 일은 미디어 볼륨을 조절하는 것입니다. 설정으로 들어가서 소리 및 진동이 보일 때까지 스크롤 하세요. 여기에서 미디어 볼륨을 찾을 수 있습니다. 볼륨을 끝까지 올릴 필요는 없지만 완전히 여러분의 선택입니다. 여러분이 결정하시면 됩니다. 다음으로 해야 할 일은 벨소리 알림 볼륨과 같은 음소거가 해제되어 있는지 확인하고 음소거 시 미디어 끄기가 활성화되어 있지 않은지도 꼭 확인하세요. 이제 가장 중요한 부분인 방해 금지 모드로 넘어가겠습니다. 이 기능은 기본적으로 모든 알림과 전화를 음소거하므로 미디어까지 음소거될 수 있기 때문에 반드시 비활성화되어 있는지 확인해야 합니다. 따라서 확인해보고 차이가 없다면 방해 금지 모드를 사용하는 분들은 다시 켜도 괜찮습니다. 다음으로 할 수 있는 것은 스피커 그릴을 청소하는 것입니다. 이것은 매우 중요합니다. 또는 예를 들어 USB-C 헤드폰을 사용하고 있다면 충전 포트도 청소할 수 있습니다. 그래서 모든 스피커 그릴을 확인해야 하는데 이쪽에 두 개가 있습니다. 보시다시피 태블릿이 엄청 커서 이렇게 보여드려야 합니다. 여기에도 두 개의 포트, 아니 포트가 아니라 그릴이 있습니다. 그리고 여기에도 두 개의 그릴이 있어서 총 4개가 있고 충전 포트도 바로 여기 있습니다. 그래서 여러분은 예를 들어 부드러운 브러쉬로 쉽게 청소할 수 있습니다. 부드러운 브러쉬는 확실히 좋은 역할을 해주고 저는 추천드립니다. 그리고 모든 것을 청소한 후에 할 수 있는 다음 단계는 태블릿을 재시작하는 것입니다. 전원 버튼을 누르고 전원 메뉴가 나타날 때까지 계속 누르고 계세요. 제미나이는 신경 쓰지 마시고 여기에서 재부팅을 탭하세요. 아, 잠깐만요. 다시 눌러볼게요. 이제 재부팅을 탭해 봅시다. 이제 태블릿이 재시작되고 있습니다. 곧 큰 로고가 나타나는 것을 볼 수 있을 거예요. 여러분도 보시다시피 화면이 완전히 검은색이라 카메라의 초점이 흐트러졌어요. 하지만 이제 여기 레노버 로고가 떴고 태블릿이 다시 켜지기를 기다리고 있습니다. 그럼 잠시 후에 다시 뵙겠습니다. 이제 재시작 후에 마지막 방법으로 할 일은 소프트웨어를 업데이트하는 것입니다. 그럼 비밀번호를 입력해 봅시다. 이제 설정 앱으로 들어가겠습니다. 그리고 설정 앱에서 당연히 맨 아래까지 스크롤 할 거예요. 앱이 열리고 로드될 때까지 잠깐 기다릴게요. 여기서 태블릿 정보가 보일 때까지 아래로 스크롤 하겠습니다. 이제 시스템 업데이트를 탭할 건데 보시다시피 자동으로 업데이트를 확인하고 있습니다. 정말 필요한 건 와이파이 연결뿐이에요. 저는 최신 버전을 사용하고 있습니다. 여기에서 우리가 안정적인 최신 버전을 사용하고 있다는 정보와 증거를 확인할 수 있습니다. 만약 여러분이 최신 버전이 아니고 업데이트가 있다면 꼭 업데이트를 진행하세요. 소프트웨어를 최신 버전으로 유지하는 것이 매우 중요합니다. 그래야 기기를 망가뜨릴 수 있는 예전의 오류가 남아있지 않으니까요. 이것으로 영상은 마치겠습니다. 도움이 되셨길 바라며 구독과 좋아요 부탁드리고 다음 영상에서 만나요. 안녕.